ఎన్ని అకౌంట్ ఉండే ఎన్ని పైసలు ఉండే? మొత్తానికి 49,000 ఉంది. 49,000 ఉంటే 5 రోజులు పోయి ఎల్లు పెట్టిన, రోజు 10,000 ఎల్లు. ఎక్కడ పెట్టినావు? రామచందర్ దగ్గర. ఏ రామచందర్? మా ఊర్లో. ఇక పెట్టినాక 5 రోజులు పెట్టినాక అయినాయమ్మా అన్నాడు. అన్నాక నేనన్నా కదా నాకు 10,000 ఇయ్యు, మరి అకౌంట్లోనే ఉంచు అన్నా. ఉంచు అన్నాక ఉంచినమ్మా అన్నాడు. ఇంత ఒకసారి పోయి 10,000 తీసుకున్నా, 20,000 తీసుకున్నానా. తీసుకున్నాక మర్రా ఇంకొకసారి పోయి అవసరం పడ్డది, 5,000 తీసుకుంటానని పోయితే అందులో లేవు ఇంట్లో లేవు పైసలు అని అంటాను. ఇక అంటే మర్ర ఏం చెక్ చేసినట్టు నా పానం చంపక ఇంకా 5,000 అకౌంట్లో వేసి ఇయ్యాలా. ఇక మరి ఇంకొక జాగాలు పోయితే 2,000 తీయమన్నా. 2,000 తీయమంటే ఆ 2,000 తీయలేదట, 3,000 తీసిండట. 1,000 ఉంచుకున్నాడు, నాకు 2,000 ఇచ్చింది. ఆయన పేరేంది? తీసిన వాళ్ళు ఎవరు? ఫేమసాగర్. ఫేమసాగర్. ఏ ఊరు? మా ఊరే. మీ ఊరంటే ఎవరు? సోమిని. సోమిని. ఇక తీసినాకకు ఆయనతో పట్టుకున్నా. మరి చందర్ దగ్గర పోయినా. చందర్ దగ్గర పోయితే ఆయన మరి ఏళ్ళు పెట్టినాక అమ్మ 3,000 తీసి నీకు 2,000 ఇచ్చిండు కదా అని మరి ఆయన అన్నాడు. మీది ఎవరు? మా సోమిన. ఇంటి పేరేంది? సొర్రెం సిద్ధుబాయ్. సొర్రెం సిద్ధుబాయ్. సోమినా? సోమి. నేను బడిలో ఊడుస్తా సార్. నాకు సంవత్సరానికి 24,000 పడతాయి. ఆ 24,000 మరి పంట 24,000 అన్ని వాకంలోకి 1,000 రూపాయలు ఉంది. అన్ని 49,000. 49,000 నుండి ఇప్పుడు నీకు ఎన్ని అకౌంట్? 49,000 ఇప్పుడు నీ అకౌంట్ లో ఎన్ని ఉన్నాయి పైసలు? 970,000. ఇప్పుడు ఎన్ని పైసలు పోయినాయి మొత్తం? నాయి మొత్తంకు 29,000 పోయినాయా? 29,000 అయిపోయినాయి. ఇప్పుడు నువ్వేం చేస్తాను? ఏం లేదు సార్. కాదు, దీని మీద ఎవరికైనా చెప్తానికి పోతానవా? చెప్పినా మా అన్నయ్య చేసి తీసుకోవాలి. ఎవరు? ఏంటి సార్? ఇక నేను ఏం చేసి బతకాలగా ఏముండే సార్. నేను ఏమన్నా ఒకటి చేస్తాను. ఇప్పుడు ఏం చేస్తావు చెప్పు? ఎడికి పోతావు? ఎవరికి? ఎస్ఐ సార్.